얘는 내 소중한 깨스키! 이건 내 수분을 지켜주는 깨스키! 건조한 겨울! 안녕하세요. 왜 이렇게 건조해요? 제 피부가 너무 건조해서 건방진 게 아니라 건조한 거예요. 건조하다 못해 쩍쩍 갈라지는 성경을 위해 입양했어요. 개, 그리고 스키! 민트 스키, 화이트 스키, 핑트 스키! 알록다이록 가스키 안에 귀여운 개가 숨어있어요! 아이고 예뻐라! 뽀필러! 아이고 잘했어요! 아이고 준비했어! 뽀핀! 집안에 물을 채워주고 필터를 물에 적신 다음 뚜벅을 닫고 전원을 켜주면 된! 한 번 누르면 연속 등산 두 번 누르면 5초 간격 등산! 감점은 살아나고 건조함은 사라지는 뽀핀 매직! 불을 켜면 무드등으로! 내 말은 겨우 내 자리라도 촉촉하게! 야스키 한 마리! 이때 하세요! 야스키! 뽀핀! 또 해 봐 봐legen посppa! 아이고 이제 이것저것inside stadium으로 왜 이렇게? 왜 이렇게?